ทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคยเนาะ มื้อนี้เฮาก็ออกมาแห่บึงพี่น้อง ในงานบุญบั้งไฟบ้านดงท่าพี่น้อง คลิปนี้ก็ถือคลิปดองจักหน่อยเด้อพี่น้อง เพราะว่าเฮาดองไว้ประมาณ 10 กว่าๆ แล้วเนาะ บ่ได้อันนี้ก็บ่หลายปานใดพี่น้องเอ้ย เพราะว่ามื้อนี้มันเป็นมื้อฝนตกเนาะ เขาเจ้าก็เลยแห่แต่เว็นแหน่พี่น้อง คนก็มานำบ่ทัน บางบ้านพี่น้อง บางบ้านก็เขาบ่มา เพราะว่านี่นาก็ฝนตกเนาะ ตอนนี้ก็มีฟ้ามีฝนอยู่พี่น้อง มีแต่คนแถวบ้านใกล้นี่เขาเจ้าที่ว่ามาแห่เว็งเนาะ ส่วนเฮาก็มาเกือบบ่ทันพี่น้อง มาฮอดพอดีเขากำลังแห่เลย ตามไปนำกันต่อไปเลยพี่น้อง เพราะว่าตอนนี้มันเป็น EP ที่ 1 พี่น้อง เพราะว่าเฮาจะเฮ็ดเป็น 2 EP พี่น้อง ตอนนี้เว็งนี้ ตอนนี้ก็คนก็เริ่มหลายมาแล้วพี่น้อง เพราะว่าคนก็เริ่มก่อนมาแหน่ แต่ว่าบ่หลายปานใดพี่น้อง เพราะว่าแต่ละงานเฮาไปในแต่ละงาน โอ้ คนเต็มงานเลยพี่น้อง แต่ว่างานนี้นะ โอ้ บ่ปานใดพี่น้อง เพราะว่าหนึ่งมาก็ฝนตกหากะเซาเนาะ อันสองก็ฝนตกห้ามทางเขาเลย สั้นๆ สิคอยเว้าหน่อยๆ พี่น้อง แต่ปล่อยคลิปยาวๆ ให้พี่ให้น้องเบิ่ง ให้พี่น้องได้ชมเลยพี่น้อง นี่ขบวนบั้งไฟพี่น้อง ก็มีทั้งผู้แซ่บผู้สาวพี่น้อง ที่ว่าเขามาร่วมงานในบุญบั้งไฟบ้านดงท่าพี่น้อง นี่ก็มีหลายคู่หลายคนพี่น้อง แต่ว่าผู้สาวก็บ่น่าปานใดพี่น้อง เพราะอันหนึ่งอันสองก็ฝนตกนี่แหละเนาะ เฮ็ดให้เขามาลำบากพี่น้อง เขาก็เลยบ่ได้มาพี่น้อง นี่มีทีมงานน้องๆ ที่ว่าแล่นเก็บขนมที่ว่าครูบาอาจารย์เพิ่นฟาดลงมาแต่หลังคาพี่น้อง เฮ็ดว่าบ่แม่นฟาดลงหลังคาพี่น้อง ฟาดลงมาแต่พุ้นแหละ เพิ่นเฮ็ดแบบเสี่ยงโชคพี่น้อง ทีมงานน้องๆ เฮาก็เฮ็ดเต็มที่เลยพี่น้อง เตรียมท่าไล่อย่างเดียวพี่น้อง บ่เว้าหลาย หลายห้างพี่น้อง นี่ไล่แล้วพี่น้อง จักทันบ่ทันพี่น้อง พากันไล่ม่วนเลยงานนี้ เพราะว่าหลายคนเนาะพี่น้อง เพิ่นว่านมาแต่ละสองสามอันเนาะ คนแบบทีมงานน้องๆ ต้อง 10 กว่าพี่น้อง มันก็ โอ้ ม่วนดอกพี่น้องนี่